ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీకు నేను ఈరోజు కివీ జ్యూస్ ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. నేను ఇప్పుడు చూపిస్తున్న స్పూన్ చూడండి. ఇది కొంచెం పల్చగా ఉందనమాట. ఇలాంటి స్పూన్స్ అయితే మనకి కివీ చాలా ఈజీగా ఓపెన్ చేసుకోవచ్చు ఫ్రూట్‌ని. ఇలా ఎడ్జెస్ కట్ చేసేసుకోండి. ఇది కొంచెం రైప్ అవ్వలేదండి ఈ ఫ్రూట్స్. అందుకే ఈ స్పూన్‌తో నేను ట్రై చేసినా కూడా కొంచెం బిట్స్ బిట్స్‌గానే ఊడొచ్చింది దాని మీద ఉన్న స్కిన్. కానీ రైప్ అయిన ఫ్రూట్ అయితే లోపల మొత్తం మీకు ఫ్రూట్ మొత్తం వచ్చేస్తదండి. ఆ పైన స్కిన్ ఏదైతే ఉందో ఒకేసారి అంతా పీల్ చేసి చూపించొచ్చనమాట. సో, అలా అవ్వలేదు. నెక్స్ట్ టెక్నిక్ చూడండి. ఇట్లా పీలర్‌తో కూడా తీసుకోవచ్చు. ఈ టెక్నిక్ కన్నా ఫస్ట్ టెక్నిక్ అనేది కరెక్ట్ అండి. ఎందుకంటే ఇప్పుడు మనం ఇలా పీల్ చేసేటప్పుడు ఫ్రూట్‌ని పట్టుకుంటుంటాము. మధ్యలో దానికున్న ఫర్‌లాగా ఉంటుందండి అవి. అవి మళ్ళీ ఫ్రూట్‌కి తగిలినప్పుడు కొంచెం నసనసగా అనిపిస్తుందనమాట మనకి ఫ్రూట్ తినేటప్పుడు. సో, అందుకని ఆ టెక్నిక్ ఫాలో అవ్వాలి. ఈసారి రైప్ అయిపోయిన ఫ్రూట్స్ ఉంటే గనక నేను ఖచ్చితంగా ఒకసారి అది మీకు చేసి చూపిస్తాను. రెగ్యులర్‌గా నేను అలాగే ట్రై చేస్తాను. పీలర్ అస్సలు యూజ్ చేయను ఈ ఫ్రూట్‌కి. సో, ఇప్పుడు దీన్ని నేను కట్ చేసేసుకున్నాను ఆ ఫ్రూట్‌ని. ఇప్పుడు బ్లెండర్‌లో వేసేసుకుంటున్నాను. బాగా బ్లెండ్ చేసేయండి. దీనిలో ఎటువంటి మీకు ఏమి మిగలడం అనేది ఏముండదు. ఫ్రూట్ బాగా మెత్తగయిపోతుంది. ఇప్పుడు మీకు నేను చూపిస్తుంది పటిక బెల్లం అండి. పటిక బెల్లం వేసుకోండి. అంటే అలా కాదు, కొంచెం పౌడర్ చేసుకొని వేసుకోండి. నేను ఆల్రెడీ చేసేసాను. వేసుకున్నాను దాన్ని. సో, షుగర్ వీలైనంత అవాయిడ్ చేస్తే బెటర్ అని నా ఫీలింగ్. ఇప్పుడు దానిలో మిల్క్ వేసేస్తున్నాను. ఇది మిల్క్ షేక్ అని చెప్పొచ్చనమాట. సో, చాలా హెల్తీగా ఇప్పుడు మనం పాలలో ఏదన్నా వేసుకొని తాగే బదులు ఫ్రూట్‌నే మనం డైరెక్ట్‌గా మిక్స్ చేస్తున్నట్టు అనుకోవచ్చనమాట. సో, ఇది పిల్లలకి చాలా చాలా హెల్తీ. ఈ సమ్మర్‌లో కంపల్సరీ మీరు కూడా తినడానికి ట్రై చేయండి. ఎందుకంటే దీనిలో సి విటమిన్ ఉంటుంది. హెయిర్ బాగా గ్రో అవుతుంది. అసలు చాలా మంచి క్వాలిటీ ఉన్న ఫ్రూట్ అనమాట. ఇంకో టెక్నిక్ చెప్తాను మీకిక్కడ. ఆహ్ జనరల్‌గా అయితే ఇప్పుడు మిక్సీ పట్టేటప్పుడు జ్యూస్ మనకు ఒక్కోసారి బయటకొచ్చేస్తుంటది. ఇది అందరి ఇళ్లల్లో జరిగే ప్రాసెసే నాకు తెలిసి. అలాంటప్పుడు మీరేం చేస్తారంటే ఇట్లా క్లాత్ దాని చుట్టూ పెట్టేసి గ్రైండ్ చేయండి. ఇంకో విషయం ఏంటంటే చాలామంది మిక్సీ పైన చేయి పెట్టేస్తారండి. అక్కడ మనకి ఒక చిన్న హోల్‌లాగా ఇచ్చుంటాడు క్యాప్‌కి. అది ఎందుకు ఇస్తారు అంటే ఎయిర్ ప్రెషర్ లోపల ప్రెషర్ అంతా బయటికి వెళ్ళడానికి ఆ చిన్న నాబ్ ఇస్తాడు. అందరూ ఏం చేస్తారంటే తెలియక మిక్సీ మీద డైరెక్ట్‌గా చేయి పెట్టేసి చేసేస్తారు. అప్పుడు మరి దానిలో ఉన్న ఎయిర్ ప్రెషర్ ఎలా పోవాలో తెలియక ఇట్లా సైడ్స్ నుంచి వచ్చేస్తదనమాట. సో, అది అవాయిడ్ చేయండి. అప్పుడు మీకేంటంటే బయటికి రాదనమాట. జ్యూస్ కానీ, ఏదైనా చట్నీస్ ఏమైనా ప్రిపేర్ చేసుకున్నా బయటికి రాకుండా ఉంటదనమాట. గుర్తుపెట్టుకోవాల్సిందేంటంటే మరీ పైన క్లోజ్ చేసేయద్దు టోటల్‌గా. ఎయిర్ పోవాలి కంపల్సరీ. అదొక్కటి గుర్తుపెట్టుకోండి. నాకు తెలిసి ఈ టిప్స్ కానీ, ఈ మిల్క్ షేక్ గానీ మీకు నచ్చిందనుకుంటున్నాను. నచ్చితే వెంటనే సబ్స్క్రైబ్ చేయండి. అలాగే లైక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. బాయ్.